హలో అనంతపూర్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఆల్ ఆఫ్ యూ గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి ప్రజెంట్ అతి భారీ వర్షాలు పడుతున్నాయి కదండి అన్ని చోట్ల కూడా. అండ్ ఈ వీడియో ద్వారా మీరు చూడగలరు మహారాష్ట్రకు సంబంధించినటువంటి ప్రభాని ఏరియాలో ఎంత భయంకర వర్షం పడిందో అనే వీడియో. థ్యాంక్ యూ. पाहिले सगळे माऊली कोणावाली आहे ती माऊली माऊली कोणावाली आखाड्या कुठं होती वाघ्याची गाडी ते मंच आहे कोणाचं त्याच गाड्या खाली टाकायच्या उभ्या केलेल्या गांगणी